สบายดีเด้อ สบายดีพ่อแม่พี่น้อง สบายดีกันยามค่ำคืนเนาะ เพราะว่าตอนนี้ก็เป็นเวลา 4 ทุ่มแล้ว แต่ว่ามันก็ยังบ่ทันได้มืดเด้อ เพราะว่าช่วงนี้ก็ทางตอนเหนือของประเทศสเปนก็เข้าช่วงหน้าซัมเมอร์ เข้าหน้าร้อนแล้วพ่อแม่พี่น้อง มื้อนี้ก็สังเกตเนาะ สังเกตว่ามื้อนี้ท้องฟ้าค่อนข้างจะแดง แต่ว่ามื้อนี้มันก็แดงแต่เช้าพ่อแม่พี่น้องเอ้ย เพราะว่ามื้อนี้อากาศร้อนแฮง ร้อนแท้ร้อนว่า มื้อนี้ก็ประมาณ 42 องศาพี่น้องเอ้ย ร้อนคักร้อนแน่ ร้อนคือบ้านเฮาเลย แต่ต่างแต่ว่าร้อนทางนี้เนาะ มันค่อนข้างจะร้อนแฮง ถ้าหากว่าบ้านเฮานี่มันร้อนแล้วมันร้อนแบบอบอ้าวหั้นนะ แล้วมันก็จิมีเหงื่อมีนั่นออกมา แต่ว่าทางนี้เนาะ ร้อนแล้วบ่มีเหงื่อ บ่มีน้ำ บ่มีไคลออกมาเลยพี่น้อง ร้อนแบบแฮงๆ ว่าซั่นซะ มื้อนี้ก็มีเรื่องจิมาเล่าสู่กันฟังเนาะ มื้อนี้ก็เดินทางกลับบ้านมุ่งหน้าเข้าสู่ในเมืองพี่น้องเอ้ย อำลาพาจากบ้านสวน เนื่องจากว่ามื้อนี้ก็มีเรื่องเสียใจหน่อยหนึ่งเนาะ ถิ่มลูกไว้กับปู่กับย่า คันบ่ถิ่มก็บ่ได้เนาะ เพราะว่าช่วงนี้ก็ลูกชายก็ปิดเทอมแล้ว ปิดโรงเรียนแล้วจั่งซี้นะเนาะ โรงเรียนพักแล้ว แล้วทีนี้ข้อยก็ต้องไปโรงเรียน ต้องไปเฮ็ดเวียก ผัวก็ต้องไปเฮ็ดเวียกเฮ็ดงานจั่งซี้นะเนาะ ถ้าหากว่าเอามาบ้านนำ มันก็บ่มีผู้เบิ่งเนาะ เพราะว่าข้อยก็ต้องไปเฮ็ดการเฮ็ดงาน ไปโรงเรียน ผัวก็ต้องไปโรงเรียนจั่งซี้นะเนาะ ผัวก็ต้องไปเฮ็ดงานว่าซั่นซะ ขอโทษขออภัย แล้วทีนี้เนาะ ธรรมดานี่นะ ย่านี่ ธรรมดานี่ก็เพิ่นก็ต้องไปอยู่บ้านสวนตั้งก่อนหน้านี้ว่าซั่นซะ ประมาณ 3 เดือนที่แล้ว แต่ว่าเพิ่นก็บ่ทันได้ไปเนาะ ส่วนหลายเพิ่นก็จะไปตั้งแต่วันศุกร์ตอนแลง คือพวกข้อยนี่ล่ะเนาะ เลิกงานเลิกการแล้วก็พากันไป แล้ววันเสาร์อาทิตย์ก็มา เพราะว่าหยัง เพราะว่าส่วนหลายก็ไปเนาะ ไปตั้งแต่วันศุกร์ตอนแลง แล้ววันอาทิตย์ตอนแลงก็คือกลับเข้าสู่ในเมือง เพราะว่าหยัง เพราะว่าลูกชายยังบ่ทันปิดเทอม แต่ว่าตอนนี้เนาะ ลูกชายปิดเทอมแล้ว ย่าก็ต้องไปอยู่ประจำบ้านสวน แล้วทีนี้ลูกชายก็ต้องไปอยู่นำพี่น้อง แล้วจิเว้าเรื่องความแสบของสุดหล่อสู่ฟัง เวลาแม่บอกว่าแม่สิกลับมาบ้านในเมืองเด้อ เพราะว่าแม่ต้องไปโรงเรียน แม่ต้องไปเฮ็ดงานเนาะพี่น้อง แล้วลูกชายก็บอกว่าถ้าไปโลด ไปนี่ข้อยไห้โลดใด ประมาณว่าถ้าไปเพิ่นก็ต้องไห้ประมาณนั้นเนาะ ข้อยก็เลยบอกว่าสิไห้หยัง แม่ไปเฮ็ดการเฮ็ดงาน หลังจากที่แม่ว่าไปเฮ็ดการเฮ็ดงาน ลูกชายก็ถามว่า ไปเฮ็ดการเฮ็ดงาน ไปเฮ็ดเพื่อหยังพี่น้อง เด็กน้อยส่ำนี้ก็มีความรู้ แล้วก็มีความรู้สึกว่าอยากรู้อยากเห็นหั้นนะ ข้อยก็เลยบอกว่าถ้าหากว่าแม่บ่ไปเฮ็ดการเฮ็ดงาน บ่ไปเรียนหนังสือ แล้วเฮา อนาคตหน้า ถ้าหากว่าแม่บ่มีการมีงานเฮ็ด แล้วแม่จะเอาเงินไสมาซื้อกับข้าวกับน้ำให้ลูกกิน ลูกชายก็ เออ เออ เข้าใจแล้วพี่น้อง แต่ว่าก็ไห้ใด ไห้เพื่อหยัง ไห้เพื่อบ่อยากอยู่กับปู่กับย่าพี่น้องเอ้ย อันนี้ข้อยก็เข้าใจเนาะ เพราะว่าข้อยกับลูกกับลูกชายนี่นะ โดนๆ จะค่อยห่างกันเทื่อหนึ่งเนาะ แล้วอีกอย่างเนาะ ลูกชายก็ค่อนข้างติดกับข้อยว่าซั่นซะ พ่อนี่ก็บ่ติดปานใด ลูกชายนี่ส่วนหลายจะอยู่กับข้อยเป็นส่วนหลายว่าซั่นซะเนาะ แล้วติดใด ติดแม่นี่นะ แล้วเวลานอนเนาะ นอนนี่ก็ต้องกอด ถ้าหากว่ามื้อใดบ่กอดก็มักจับหั้นจับนี่ว่าซั่นซะเนาะ คือฮู้กันนั่นล่ะ บ้านใดก็คือจิเป็น ถ้าหากบางคนนี่ก็ต้องกอดแขนแม่ จับมือแม่จั่งค่อยนอน แต่ลูกชายข้อยนี่จับ ถ้าหากว่าบ่ได้จับในสิ่งที่แบบว่าอยากจับก็คือจับคอ คันบ่จับคอก็กอดแขนพี่น้อง เพราะฉะนั้นแล้วเป็นคนที่แบบว่าติดแม่ขนาด ข้อยนี่ก็ติดลูกใด บ่แม่นแต่ว่าลูกติดแม่ ข้อยนี่ก็เป็นคนที่ว่าติดลูกพ่อแม่พี่น้อง แม้กระทั่งว่าปล่อยลูกไว้แค่จันทร์ฮอดศุกร์ และวันศุกร์ตอนแลงนี่ข้อยก็ต้องไป แต่ว่ามันก็น้อยเนาะพี่น้อง แล้วลูกก็บ่ค่อยได้ห่างกันว่าซั่นซะ แล้วโทรไปนี่ก็บ่อยากโทรไปใด โทรไปนี่ก็มีแต่เสียงไห้พี่น้อง แล้วย่าบอกว่าบางมื้อนี่ก็บ่กินข้าวกินน้ำ เพราะว่าหยัง เพราะว่าคึดฮอดแม่คึดฮอดพ่อพี่น้อง ลูกผู้ใดเป็นแบบนี้แด หัวอกคนเป็นแม่เนาะ ได้ยินแบบนี้ก็ ข้อยก็น้ำตาซึมว่าซั่นซะ แต่ว่าก็เริ่มใหญ่เริ่มรู้ความแล้วล่ะพี่น้อง แต่ว่ามันก็เป็นไปบ่ได้เนาะ เพราะว่าโดนๆ มันจะห่างกันเทื่อหนึ่ง ปีหนึ่งนี่ก็ ถ้าหากว่าลูกชายปิดเทอมจั่งซี้นะ ก็ต้องไปอยู่กับย่า 2-3 เดือนก็ต้องอยู่กับย่า แต่ว่าสองผัวเมียข้อยก็บ่ได้แบบว่าบ่ไปหา บ่แม่นเนาะ ก็ประมาณว่าเลิกงานตอนแลงของวันศุกร์แล้วก็คือไปหา ถ้าไปหาก็ได้นอนนำแค่ 2 คืนเนาะ นอนนำตั้งแต่วันศุกร์ เสาร์ แล้วก็อาทิตย์ก็ต้องมาจั่งซี้นะพี่น้อง เพราะฉะนั้นแล้วการที่ว่าได้อยู่กับลูกนี่ค่อนข้างจะน้อยภายในเดือนนี้ว่าซั่นซะ หลังจากที่ว่าหมดเดือนนี้แล้ว ถ้าหากว่า ถ้าหากว่าข้อยบ่ได้ไปโรงเรียนเนาะ หรือว่าข้อยบ่ได้เฮ็ดงานนั่นนะ ข้อยก็จะไปอยู่นำลูกอยู่บ้านสวนอยู่ แต่ว่าถ้าหากข้อยได้เฮ็ดการเฮ็ดงาน ยังบ่มีมื้อที่แบบว่ายังบ่ฮอดช่วงหน้าพักร้อน ข้อยก็ต้องได้ห่างกับลูกแบบนี้ แต่หัวอกคนเป็นแม่ พ่อแม่พี่น้อง รู้สึกว่าห่างก็คึดฮอดเนาะ แล้วก็โทรไปเทื่อใดนี่ก็ได้ยินแต่เสียงไห้ ข้อยก็บ่อยากโทร แต่ลูกชายก็พยายามบอกว่าต้องโทรหาทุกมื้อเด้อ ข้อยก็เลยบอกว่าถ้าหากว่าโทรไปแล้วลูกสิไห้บ่ บ่ บ่ไห้ ว่าซั่นพี่